ఏంటి ఇంకా మీకు ఆటలు అవ్వలేదా? టైం 7 అవుతుంది, వెళ్ళండి కేసులోకి. కమాన్ వికీ, లౌడ్ స్పీకర్. ప్లీజ్ నన్ను డిస్టర్బ్ చేయకు, నేను చాలా బిజీగా ఉన్నా. అరే విక్కీగా, మనం ఈ రూమ్ అంతా గలీజ్ చేసేద్దాం రా. కమాన్ లెట్స్ స్టార్ట్. అరే మంచి పని చేసావురా మామ. మీరు క్లీనింగ్ చేసుకోవాలంటే చావాలి. సరేలేంట్రా, పాప రిక్వెస్ట్ చేసుకుంటున్నాడు కదా, అలాగే అందరం లోపలికి వెళ్ళిపోదాం. మళ్ళీ మనం రేపు వీడు వదలడు. ఎనీవే, మీ అందరికీ కూడా హ్యాపీ న్యూ ఇయర్ అండి. మీ అందరూ కూడా బాగుండాలని చెప్పేసి మా బడ్జెస్ కుటుంబాల్లో కూడా మనస్ఫూర్తిగా కోరుకుంటున్నాం. బాయ్ బాయ్.